హలో, వెల్కమ్ టు మై ఛానల్ వన్ డిష్ వెజ్ ఆర్ నాన్ వెజ్. ఈరోజు లాక్టో క్యాండీ ఎలా చేయాలో చూద్దాం. దానికి కావలసిన పదార్థాలు: కండెన్స్డ్ మిల్క్, బటర్, కోకో పౌడర్, ఇన్స్టెంట్ కాఫీ పౌడర్. మొదటగా ప్లెయిన్ క్యాండీ ఎలా చేయాలో చూద్దాం. ఒక థిక్ బాటమ్ ఉండే కడాయి లేకపోతే వెజల్ తీసుకొని దానిలో కండెన్స్డ్ మిల్క్ బటర్ వేసుకోవాలి. ఇక్కడ నేను హోమ్ మేడ్ కండెన్స్డ్ మిల్క్ యూజ్ చేశాను. మీకు ఆ రెసిపీ కావాలంటే కమెంట్ బాక్స్లో కమెంట్ చేయండి, నేను మీకు చేసి చూపిస్తాను. తర్వాత ఇది కలుపుతూనే ఉండాలి, లో ఫ్లేమ్లో పెట్టుకొని కలుపుతూనే ఉండాలి కంటిన్యూస్గా. ఎందుకంటే ఇది తొందరగా థిక్ అయిపోతుంది, అందుకని కంటిన్యూస్గా కలుపుతూ ఉండాలి. ఇలా మనం ఇంట్లోనే ఎంత ఈజీగా క్యాండీస్ తయారు చేసుకోవచ్చు అంటే, దీనికి మనం కొంచెం ఇంట్రెస్ట్ ఉండాలి, కొంచెం టైం స్పెండ్ చేసామంటే మన పిల్లలకి మన ఇంట్లోనే వాళ్ళకి ఇష్టమైన ఫ్లేవర్లో మనము తయారు చేసి ఇవ్వవచ్చు. మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. ఇప్పుడు అది థిక్ అవుతూ వస్తూ ఉంది కదా, కానీ కంటిన్యూస్గా ఆపకుండా కలుపుతూనే ఉండాలి. ఇప్పుడు చూడండి ఎంత థిక్ అయిందో. ఇక్కడ మనం బటర్ ఎందుకు యూజ్ చేస్తామంటే అది ఒక షైనింగ్ లుక్ మాదిరి వస్తుంది. ఇది తయారైందని ఎప్పుడు మనము తయారైందని తెలుసుకోవాలంటే అది కడాయిని వదిలి వచ్చేస్తుంది కదా, ఒక బాల్ మాదిరి వస్తుంది, అప్పుడు అది రెడీ అయినట్లే. ఇప్పుడు రెడీ అయిపోయింది, అది చూడండి రెడీ అయిపోయింది, కడాయిని వదిలి వస్తుంది, రెడీ అయిపోయింది. ఒక ప్లేట్ తీసుకొని దాన్ని కొంచెం బటర్ లేకపోతే నెయ్యితోటి గ్రీస్ చేసుకొని దానిలో ఇది వేసుకోవాలి. వేసుకొని ఇది చాలా వేడిగా ఉంటుంది కాబట్టి కొంచెం ఆరనివ్వాలి. మరీ ఆరనిచ్చామంటే అది మనం షేప్ చేయడానికి రాదు. కొంచెం ఆరనిచ్చిన తర్వాత దాన్ని మనకి ఇష్టమైన షేప్లో దాన్ని మనం క్యాండీస్గా చేసుకోవాలి. ఇక్కడ నేను ఈ షేప్లో చేస్తున్నాను, చిన్న సిలిండర్ షేప్లో చేస్తున్నాను. ఇది ఎందుకంటే క్యాడ్బరీస్ అవంతా కూడా ఇదే షేప్లో ఉంటాయి కదా, అందుకని నేను ఇలా చేసుకున్నాను. ఇదే మాదిరి మొత్తం ఇలాగే చేసుకోవాలి. మన ఇంట్లో పాలు చక్కెర ఉందనుకోండి, మనం ఎప్పుడు కావాలంటే అప్పుడు పిల్లలకి ఇలా క్యాండీస్ తయారు చేసి ఇవ్వవచ్చు. ఇలా అంతా నేను తయారు చేశాను చూడండి. ఇప్పుడు మనము పిల్లలకి కొంచెం ఇంట్రెస్టింగ్గా ఉండేదానికి దీనికి ర్యాప్ చేసి ఇచ్చామంటే ఇంకా బాగుంటుందని నా దగ్గర ఈ బటర్ పేపర్ ఉంది, అది ఈ గోల్డెన్ పేపర్ కూడా ఉంది, నేను దానిలో ర్యాప్ చేస్తున్నాను. ఇలాగే పేపర్లో ర్యాప్ చేసి పెట్టుకోవాలని రూల్ ఏమీ లేదు. అది ఆ క్యాండీస్ అన్నిటినీ ఒక గ్లాస్ జార్లో మీరు స్టోర్ చేసి పెట్టుకొని పిల్లలకి ఇచ్చారంటే వాళ్ళు హ్యాపీగా ఫీల్ అవుతారు. ఇంకా కొంచెం సర్ప్రైజింగ్గా ఉండేదానికి నేను ఇలా నా దగ్గర ఉంది కాబట్టి ఇది బటర్ పేపర్లో ఇప్పుడు చేస్తున్నాను చూడండి. అందరి దగ్గర బటర్ పేపర్ ఇప్పుడు ఉంటుంది కదా, దానిలో ర్యాప్ చేసి పెట్టుకున్నామంటే అది చూడడానికి బాగుంటుంది. తర్వాత పిల్లలకి మనం ఇచ్చేటప్పుడు అది వాళ్ళ ర్యాప్ తీసుకొని తినేటప్పుడు కూడా చెయ్యికి అంటుకోకుండా కూడా బాగుంటుంది కదా. చాక్లెట్ తిన్న ఫీలింగ్ వాళ్ళకి చాక్లెట్ మాదిరి టేస్ట్ ఉంటుంది ఇది, ప్లస్ అలాగే విప్పి తినేటప్పుడు కూడా అలా ఫీల్ చేస్తారు. ఇలాగే అన్నీ తయారు చేసి పెట్టుకోవాలి. అంతే, ప్లెయిన్ క్యాండీ తయారైపోయింది. ఇది మన క్రియేటివిటీ, మనకి ఇష్టమైన షేప్లో పిల్లలు ఏది ఇష్టపడతారు, ఏ షేప్ని ఇష్టపడతారు, మీ పిల్లలు ఎలా ఇష్టపడతారో మీకు తెలుసు కాబట్టి మీ క్రియేటివిటీని ఉపయోగించి మీరు షేప్ తర్వాత ర్యాప్ చేయడం మీ క్రియేటివిటీ మీద ఆధారపడి ఉంది.
ఇలాగే మనం ఇంట్లో చేసుకున్నాం అనుకోండి, మనకి ఆ ఫీలింగ్ ఎంత బాగుంటుందంటే అది మనమే ఇంట్లో చేసుకున్నామని. ఇప్పుడు సెకండ్ టైప్ చాక్లెట్ క్యాండీ చూద్దాం. మనము ఇదే మాదిరి మొదటి కడాయిలో కండెన్స్డ్ మిల్క్ వేసుకోవాలి. అది థిక్ అయ్యేంత వరకు కలుపుతూనే ఉండవల. అది కడాయిని వదిలి వచ్చే ముందుగా నేను ఇక్కడ 2 ఫ్లేవర్స్ చేస్తున్నాను కాబట్టి దానిలో ఏం చేస్తున్నాను, 2 పార్ట్లుగా చేసుకుంటున్నాను. దీనిలో సగం తీసి ప్లేట్లో ముందుగా పెట్టుకుంటున్నాను. దాన్ని నేను కాఫీ క్యాండీ చేయబోతాను. మిగిలిన సగంని కలుపుతూనే ఉండాలి. ఇప్పుడు దీనిలో నేను కోకో పౌడర్ వేసుకుంటున్నాను. ఇక్కడ మీకు ఇష్టమైన కోకో పౌడర్ని ఏ కంపెనీ అయినా యూస్ చేసుకోవచ్చు. ఇది కోకో పౌడర్ 1 టేబుల్ స్పూన్ వేసాను. ఇది నాది లైట్ చాకో పౌడర్. దీనిలో 2 రకాలు వస్తాయి. డార్క్ కోకో పౌడర్ అని, అది నిండా డార్క్గా తెలుస్తుంది. లైట్ డార్క్ కోకో పౌడర్ వచ్చి కొంచెం లైట్ కలర్గా తెలుస్తుంది. అంతే, చాక్లెట్ క్యాండీ రెడీ అయిపోయింది. ఇప్పుడు దీన్ని గ్రీస్ చేసుకున్న ప్లేట్లో వేసుకొని క్యాండీస్ మాదిరిగా తయారు చేసుకోవాలి. ఇది చాలా వేడిగా ఉంటుంది, జాగ్రత్తగా చేయండి. కొంచెం ఆరనిచ్చి చేస్తే అది మనకి కొంచెం ఈజీగా ఉంటుంది. ఇలా అన్నీ తయారు చేసుకోవాలి. ఇప్పుడు థర్డ్ కాఫీ క్యాండీ తయారు చేయడం చూద్దాం. ఇప్పుడు నేను సగం పక్కన తీసి పెట్టుకున్నాను కదా, దానిలో కాఫీ పౌడర్ కలిపి ఇదే మాదిరి కడాయి వదిలి వచ్చేటప్పుడు తీసుకొని మనకు కావాల్సిన షేప్లో తయారు చేసుకోవడమే. ఇదే మాదిరి మీకు కావలసిన ఏ ఫ్లేవర్ అయినా దీనిలో తయారు చేసుకోవచ్చు. స్ట్రాబెర్రీ, అలా మీ పిల్లలు ఏది ఇష్టపడతారో మీకు తెలుస్తుంది కదా. ఇక్కడ నేను కాఫీ పౌడర్, ఇన్స్టెంట్ కాఫీ పౌడర్ యూజ్ చేశాను. అదే బాగుంటుంది. అది మీకు ఏది నచ్చుతుందో దాన్ని. కాఫీ పౌడర్ ఎక్కువ వేయకండి, కొంచెంగా వేసుకోవాలి. ఎందుకంటే దానిలో ఒక బిటర్నెస్ ఉంటుంది కదా, చేదు ఉంటుంది. అందుకని కాఫీ పౌడర్ ఎక్కువ వేయకూడదు. ఆ ఫ్లేవర్ కోసం కొంచెంగా వేసుకొని బాగా కలపాలి, మిక్స్ అవ్వాలి. అది మిక్స్ అయ్యి కడాయిని వదిలి వచ్చేటప్పుడు తీసుకొని దీన్ని కూడా క్యాండీ షేప్గా తయారు చేసుకోవడమే. ఇదే మాదిరి దీన్ని కూడా ఒక గ్రీస్ చేసుకున్న ప్లేట్లో తీసుకొని మనకి ఇష్టమైన షేప్లో తయారు చేసుకోవాలి. ఇక్కడ నేను కొంచెం షేప్ డిఫరెంట్గా తయారు చేశాను, ఎందుకంటే ఆ ఫ్లేవర్ చూడండి ఇలా చేశాను. అది ఒక స్క్వేర్ లాగా చేసుకొని మధ్యలో ఫింగర్ తోటి అలా ఒక ఇంప్రెషన్ ఇచ్చాం, అంతదా. తర్వాత దీన్ని కూడా అదే మాదిరి బటర్ పేపర్లో ర్యాప్ చేశాను.
అంతే, అన్ని క్యాండీస్ రెడీ అయిపోయాయి. నేను ఇది షేప్ ర్యాప్ చేయడం డిఫరెంట్గా చేసా, ఎందుకంటే మనకు కూడా ఇది ఈ ఫ్లేవర్ అని డిఫరెంట్గా తెలుస్తుంది కదా, అందుకని. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ వన్ డిష్ వెజ్ ఆర్ నాన్ వెజ్, ఎందుకంటే హోమ్ మేడ్ ఈజ్ ద బెస్ట్. మరికొత్త వంటకం, వ్లాగ్ ఆర్ వీడియోతో మిమ్మల్ని కలుస్తాను. అంతవరకు బాయ్.